އާދެ، ލައިންއަޕް ދެންމެ ފެނިގެން މިދިޔައީ. ކޯޗު ކުރިސް ފާހަގަކޮށްފި މެޗު ފޯރިގަދަވެގެން ދާނެ ވަރު ކޯޗުގެ ވާހަކައިގަ. ދެ ޓީމަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ޓުރާން ވީސީ ކުޅުންތެރިންގެ އިސްކޮޅުގެ ވާހަކަ ފާހަގަކޮށްލަން ޖެހޭ. މުބާރާތުގެ މި ކުޅުނު މެޗުތަކުގެ އޭގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފާ ޓީމެއް ގޮތުގަ މި ޓީމް މި ފާހަގަކުރެވެން ދަނީ. ނޭޕާލް ޓީމުގެ އެންމެ ރަނގަޅު އެއް ކަމެއް ގޮތުގަ ޓީމް ވޯކް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދޭ. ކިހާ ވަރުގެ ޗެލެންޖް، ކޮންކަހަލަ ގޭމެއްކަންބާ ގަބޫލު ކުރަނީ ކޯޗު؟ ބޮޑަށް ހަމަ އަޅުމެން ހަމަ ބޮޑަށް ގަބޫލު މިކުރެވެނީ ހަމަ ހުރިހާ ޒޯނަކުން ވެސް ހަމަ އެޓޭކްތަކެއް ހަމަ ރާވާ ހަމަ ވަރަށް ސްޕީޑް ވޮލީއެއް ފެނިގެން ދާނެ ކަމަށް. ނޭޕާލް ޓީމަށް ބަލާލާއިރު ހަމަ ޝާހު ތި ފާހަގަކުރިހެން ހަމަ ނޭޕާލް ޓީމަކީ ވަރަށް ހަމަ ޓީމް ވަންތަ ހަމަ ޓީމް ވޯކް ވަރަށް ހައި ޓީމެއް. ތުރާންނަށް ބަލާއިރު ތުރާންނަކީ ހަމަ ވަރަށް ޕަވަރ ވޮލީއެއް. ހާއްސަކޮށް ހަމަ ގިނަ އެޓޭކްތަކެއް ގިނަ ޒޯންތަކުން ކްރިއޭޓް ކޮށްގެން ކުޅޭ ޓީމެއް ވީމަ ވަރަށް ހަމަ މި އުނދަގޫތަކެއް ހަމަ ގައިމުވެސް ހަމަ އައުން އެކަށީގެންވޭ. އެހެންނަމަވެސް ހަމަ ނޭޕާލް ޓީމަށް ބަލާއިރުގަ ނޭޕާލް ޓީމްގަ ތަންކޮޅެއް މުހިއްމު ކުޅުންތެރިންތަކެއް ލައްވާ އާއްމުގޮތެއްގަ ކުޅުވާ ޓީމެއް ގޮތުގަ ބޮޑަށް ފާހަގަކުރެވެނީ. ހާއްސަކޮށް ހަމަ އުޝާ އަދި ހަމަ އެއާއެއްކޮށް ޕޫނަމް، ދެ ކުޅުންތެރިންނާ އެއްކޮށް އަޅުމެންނަށް ފެނިގެން ދެން ދަނީ ހަމަ ކަމަނަ ބިސްތާ. މި ތިން ކުޅުންތެރިން ލައްވާ ވަރަށް ބޮޑަށް ހަމަ ގޭމް ކުޅުވާތީވެ ހަމަގައިމުވެސް ހަމަ ތަންކޮޅެއް މި ތުރާން ޓީމަށް ހަމަގައިމުވެސް ރީޑް ކުރަން ތަންކޮޅެއް ބޮޑަށް ފަސޭހަ ވެދާނެ. ވުމާއެކު ބޮޑަށް ގަބޫލު ކުރާ ހިނގަދެ ހަމަ ނޭޕާލް ޓީމުވެސް ހަމަ ތައްޔާރުވާނެ ވަރަށް ބޮޑަށް ހަމަ ތުރާންނާ ފެންވަރަށް ހަމަ ރަނގަޅަށް ފައިޓެއް ދީގެން ހަމަ ރަނގަޅަށް މޮޅުވުން ކަމަށް ބޮޑަށް ގަބޫލު މިކުރެވެނީ. ތުރާން ޓީމް އަދި އައިގުލް ސާވިސް. ސުމިތްރާ އަނެއް 12 ހަމަލާ ބްލޮކަށް ޖެހިފައި ތެރެ ވެއްޓިގެން ފުރަތަމަ ޕޮއިންޓް ނޭޕާލް ޕޮލިސް ކްލަބް. ކަމާލާ ޕުންގެ ސާވިސް. ޑިފެންސް. ތުރާނު ޕޮއިންޓް މި ހޯދީ. ޓީމްގެ ޖާސީ ނަމްބަރު 19 ޔުނިއެސްކާ. 12 ބޯޅަ. ޕޯޓާގެ ސާވިސް. ނޭޕާލަށް ޕޮއިންޓް ލިބުނު. 2-1. އަދި މެޗުން މޮޅުވާ ޓީމަކަށް ފައިނަލްގެ ދެވަނަ ޖާގަ ޔަގީންވެގެން ދަނީ. މިއަދު ހަވީރު ކުޅުނު މެޗު ކާމިޔާބުކޮށް ފައިނަލްގެ ފުރަތަމަ ޖާގަ ހޯދީ އީރާންގެ ފޫލާދް ސެޕަހާން. އަދި ތުރާން އެކަސް މިއޮތީ އެއްވަރުކޮށް 2-2. ތުރާން ޓީމްގެ ސާވިސް ޖާސީ ނަމްބަރު 19 ޔުނިސްކާ. ނޭޕާލް ފަޅި. މިފަހަރު ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުމެއް ސުމިތްރާ ފަރާތުން ފެނިގެން މިދިޔައީ. އާދެ، ނޭޕާލް ޓީމް މުޅި ޓީމުގެ ވެސް އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ އަދި ކުރީ ޓޭޕްގަ މިހާތަނަށް އެންމެ ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިޔާ ވެސް މެ. ވަރަށް ރަނގަޅު ބްލޮކެއް ނޭޕާލު. ދެވަނަ ފަހަރުވެސް ވަރަށް ރަނގަޅު ޓެކްލް. ބަންދާރި ފޮނުވާލި ބޯޅަ ވެސް ބްލޮކް. ވަރަށް މަސައްކަތުން އަދި ޕޮއިންޓް މި ހޯދީ ކޯޗް. ވަރަށް ރަނގަޅު މަސައްކަތު ރޭޓް އެހެންނުތޯ ނޭޕާލް. އަދި ހަމަ ކުރިސަނު ފާހަގަކުރި ހަމަ ނޭޕާލަކީ ޓީމެއް ގޮތުގަ ވަރަށް މޮޅު ޓީމެކޭ ދަންނަވަން ޖެހޭ. ރޭގަސް ހަމަ އަޅުމެންނަށް ހަމަ ހުރާ ޓީމާ އެއްކޮށް މޮޅު މޮޅުމަކީ ހަމަ ލިބުނު ކޮންފިޑެންސާ އެއްކޮށް ފެނިގެން މިދަނީ. މިރޭ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މެޗް ސްޓާޓް ކުރިތަން. ހާއްސަކޮށް ހަމަ ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރަމުން މި އަންނަނީ. ތުރާން ކަހަލަ ޓީމެއް ކައިރީގަ ބޮޑަށް ހަމަ ޑްރޮޕް ބޯޅައެއްވުރެ ޕަވަ އެޓޭކް ކުރާ ކަމަށް ވަންޏާ ހަމަ އުނދަގޫ ވެގެން ދާނެ ނޭޕާލް ހަމަ ހިފަހައްޓަން ކޮންމެ ގޮތެއް ހަދާފަވެސް. އަދި 4-3ކުން މިހާރު ނޭޕާލު ލީޑު ކުރަނީ. ތުރާން ޓީމް ސަރވިސް ޖާސީ ނަމްބަރު 11 އެލީނާ. ފަހަރު ރުޝާ ބަންދާރީ އަތުގަ ޖެހިފަ ބޯޅަ ދިޔަ ބޭރު. 4-4 ނަތީޖާއަކީ މިހާރު. ތުރާން ސަރވިސް އެލީނާ. ފަޅި ރޮއްސާލި ބޯޅަ ހޯދާ ފަޅި. ފަހަރު ތުރާން ޕޮއިންޓް މި ހޯދީ. އާދެ، ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ތުރާންގެ ބްލޮކްތައް، ބްލޮކް ކުރިޔަސް ހަމަ ރަނގަޅަށް އެ ބޯޅަ ރިކަވަރ ކުރާތަން. އަދި ހާއްސަކޮށް ހަމަ ޑިފެންސް އެތުރިފަވާ ގޮތް ވަރަށް ބޮޑަށް ހަމަ އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ތުރާން ޓީމުގެ. ބްލޮކުން ނެއްޓޭ ވަގުތުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކަވަރުތައް ތައްޔާރުވެ ތިބޭތަން ފާހަގަކޮށްލަން ޖެހޭ. ރޯޝާން ފާހަގަކުރި ހަމަ ތުރާނަކީ ސައްތައިން ސައްތަ ރެކޯޑަކާ އެއްކޮށް ސެމީއަށް އައިސްފަވާ ޓީމެއް. އެއްވެސް މެޗަކުން ބަލި ނުވޭ. ތުރާން ސާވިސް އެލީނާ. އެލީނާގެ ސާވިސް. އެތެރޭގަ ޖެހުނު ކަމަށް މި އަދި އެތެރޭގަ ޖެހުނު ކަމަށް މި ނިމުނީ. ވުމާއެކު ތުރާންނަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. އާދެ، ޕޮއިންޓް ގޮތުން ބަލާއިރު މިހާރު ތުރާން މިއޮތީ ލީޑުގަ. 1 ޕޮއިންޓްގެ ލީޑެއްގައި ޓީމް. ނޭޕާލް ޕޮލިސް ސާވިސް. ޑެލްކާ ޕޮއިންޓް މި ހޯދަދިން މިހާރު 7-5. އަދި ޑެލްކާ މީ ސާބިއާގެ ކުޅުންތެރިއެއް. އާދެ، 8-5. އާދެ، ޕޮއިންޓް 8-5 މިވަގުތު. އާދެ، ތުރާން ޕޮއިންޓް މި ހޯދީ. First time out by team Nepal Police Club. މިވަގުތު ކުރީގަ ނޭޕާލުން ޓައިމް އައުޓް. އާދެ، ޓައިމް އައުޓް ނެގިއިރުގަ ތުރާން ކުޅެ ކުޅުމަށް ބަލާލާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުމެއް ފެނިގެން މިދަނީ. އާދެ، މެޗު ބެލުމަށްޓަކާ ނޭޕާލްގެ ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން މިރޭވެސް ސޯޝަލް އިންޑޯ ތިބި ތަން ފެނިގެން މިދަނީ. ނޭޕާލް ކުޅޭ ކޮންމެ މެޗެއް ކަހަލަ ގޮތަކަށް ހަމަ ވަރަށް ރަނގަޅު ސަޕޯޓް ބޭސްއެއް އެބަ ފެނޭ. ސޯޝަލް މީޑިއާގަ ވެސް އަދި އެނޫން ވަސީލަތްތަކުގަ ހަމަ ސަޕޯޓަރުން ގެނައުމަށް ކުޅުންތެރިންނާ ޓީމު ވެސް މަސައްކަތްތަކެއް ކުރިތަން އަޅުގަނޑުމެން ފެނިގެން ދިޔަ. އޭގެ ނަތީޖާ ހަމަ ވަރަށް ރަނގަޅަށް އަދި މި ފެނިގެން ދަނީ އިންޑޯގަ. އަދި ނޭޕާލަކީ ހަމަ ވަރަށް ސަޕޯޓަރުން ގިނަ ޓީމެކޭ ދަންނަވަން ޖެހޭނެ. ރާއްޖޭގަ ހަމަ ގިނަ އަދަދެއްގެ މަސައްކަތް ކުރާ ބިދޭސީން ދިރިއުޅޭތީ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ވަރަށް ރަނގަޅަށް އެ ޓީމްތަކަށް ސަޕޯޓް ކޮށްދޭން ވެސް ހަމަ ގިނަ ބޭފުޅުން ހަމަ އައިސް ހަމަ ސަޕޯޓް ކޮށްދެމުން ދާތަން. ވަރަށް ރަނގަޅު ދެންވެސް. އަދި ތުރާން ވަރަށް ބޮޑަށް ވިސްނައިގެން މިދަނީ. ހާއްސަކޮށް ހަމަ ބްލޮކް ވަރަށް ބޮޑަށް ތަން ރަނގަޅު ކޮށްފަވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަދި އަޅުގަނޑުމެންގެ މި ލައިވް ކަވަރޭޖް ތެރެއިން އަބަދުވެސް ހަމަ އާ ކަންކަން ކުރުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. އޭގެ ތެރެއިން ހަމަ ދެންމެ ފެނިގެން ދިޔަ ޝޮޓްގެ ވެސް ހަމަ ފާހަގަކޮށްލަން ހަމަ ނެޓް ކައިރީ ކެމެރާއެއް އަޅުގަނޑުމެން ހަމަ ލައިވް ކަވަރޭޖް ތެރެއިން މި ބޭނުންކުރަނީ. ހަމަ ރާއްޖޭގެ ތާރީޚުގަ އަދި ފުރަތަމަ ފަހަރަށް ނެޓް ކެމެރާ ބޭނުންކުރަމުން މިދަނީ. ޝާފް ފާހަގަކުރިހެން ހަމަ ރާއްޖޭގެ ވޮލީގަ ލައިވް ކަވަރޭޖްގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާ އެންމެ މުހިއްމު އެއް ކެޕްޗާއެއް ދަންނަވަން ޖެހޭނެ. މިހާރު ފެނިގެން މިދަނީ ނެޓް މަތިން މި ކެޕްޗާ ކޮށްލާ ވަގުތުކޮޅަކީ ހަމަ ގައިމުވެސް އަޅުމެންނަށް ހަމަ އަދި ރެފްރީންނަށް ވެސް އަދި ހަމަ އެއާއެއްކޮށް ހަމަ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ އެކަން ފެނިގެން ދާނެ ހަމަ ކެމެރާ ކެޕްޗާއަކަށް ވެގެން ދާނެ. އާދެ، 11 ޕޮއިންޓް މި ހޯދީ ތުރާނު. 6 ޕޮއިންޓުގެ ލީޑެއް މި ނެގީ. ތުރާނުގެ ސާވިސް، ޖާޒީ ނަމްބަރު 6. ލަލިތާގެ ސާވިސް ބޭރަށް ދިޔަ. ޝާފް، މިވަގުތަށް ބަލާއިރު ހަމަ ރަނގަޅު ލީޑަކަށް ތުރާނު މި ޖެހިލީ. އަޅުމެންނަށް ސެޓް ފެށިގެން އައިއިރު ހަމަ ވަރަށް ވާދަވެރިކޮށް ފެނިގެންދޭ. އެހެންނަމަވެސް ހަމަ ވަކި ހިސާބަކުން ތަންކޮޅެއް ބޮޑަށް ހަމަ ގޭމަށް ހަމަ ލީޑް ނަގާލައިގެން ހަމަ ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ ތުރާން ޓީމް. ރަނގަޅު ރެލީ ދެތިން ފަރާތުން މިދަނީ. ފަހުން ތުރާނުގެ ޕޮއިންޓެއް ގޮތުގަ މި ނިމިގެން ދިޔަ. މިހާރު 12-7. އާދެ، ތުރާން ޓީމްގެ ޖާޒީ ނަމްބަރު 19، އާދެ، ހަމަ މިސްކާ ބަލްސަމް ބަޓިސްޓާ މީ ހަމަ ވަރަށް މޮޅު ކުޅުންތެރިއެއް ގޮތަށް އަޅުމެންނަށް ހަމަ މުބާރާތުގަ ފާހަގަވެގެން ދަނީ. މެއިން އެޓޭކަރެއް ގޮތުގަ، މެއިން އެޓޭކަރެއްގެ ރޯލް އަދާކުރަމުންދާ ކަޒަކިސްތާންގެ ކުޅުންތެރިއެއް މި ކުޅުންތެރިޔަކީ. އެހެންނަމަވެސް ހަމަ ވަރަށް ޕަވާ އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. ތުރާންގެ ސާވިސް އައިގުލް. ސުމިތްރާ ކޮޅެއް މިދި. ތައްޔާރުވެގެން ނޫން ހުރިކޭ ބޯޅަ ތުރާން ޓީމް. ނޭޕާލަށް ޕޮއިންޓް. ކަމަލާ ސާވިސް. ރަނގަޅު ޑިފެންސް. އާދެ، ނެޓްގަ ނޭޕާލް ކުޅުންތެރިން ޖެހުމާ އެއްކޮށް ޕޮއިންޓް މި ލިބިގެން ދިޔައީ ތުރާންއަށް. ވުމާއެކު 14-8ކުން ތުރާން ކުރީގަ. ބޯތާގެ ސާވިސް. ބާރަށް ފޮނުވާލި ބޯޅަ. މިހާރު 9-14. ނަމްޗާން ސާވިސް. ފާރިސް ވަރަށް ހުރިތާ ހުރެ ބްލޮކް ކޮށްލި. ތުރާންގެ ޖާޒީ ނަމްބަރު 11 އެލީނާ. ވަރަށް ދިގު ކުޅުންތެރި. ކުޅެމުން މިދަނީ. ރަނގަޅަށް ހިއްލާ ނުލެވުނު އެ ބޯޅަ އެލީނާއަށް. މިހާރު 10-15. 5 ޕޮއިންޓަށް މި ގާތްކުރީ ނޭޕާލް. ސުމިތުރާގެ ސާވިސް. ފޮނުވާލި ވަރަށް ބާރު ހަމަލާއަކުން އަދި ތުރާން ޕޮއިންޓް ހޯދި. މިހާރު 16-10. ތުރާން ޓީމްގެ އެލީނާ ސާވިސް ކުރަނީ. ކަމަލާ ޕުން. ވަޅި ނޭޕާލް. ޝަބަންދާރި. ބޯޅަ ޑިފެންސް ކޮށް. ތުރާން، ކަމަލާ. ދެކޮޅު ޑިފެންސްތަކެއް ފެނިގެން މިދަނީ. ފަހަރު ނޭޕާލްގެ ލިބަރޯ ކުޅުންތެރިޔާ ސަލީނާ އަތުގަ ޖެހިފަ ބޯޅަ ދިޔަ. Second time out by Team Nepal Police Club. 7 ޕޮއިންޓްގެ ތަފާތެއް މިއޮތީ ދެ ޓީމު ދެމެދު. އަދި ދެވަނަ ޓައިމް އައުޓް ނޭޕާލް ޓީމް ފަރާތުން. End of second time out. ނޭޕާލް ޓީމުގެ ދެ ޓައިމް އައުޓް ހަމަ މިވީ. 17-10ކުން ތުރާން ކުރީގަ. އެލީނާ ސާވިސް. ތުރާން. ބްލޮކް ވެގެން ބޯޅަ އެތެރެ ވެއްޓުނީ. ތުރާން 18 ވަނަ ޕޮއިންޓް. އެލީނާގެ ސާވިސް. ކަމަނަ ބިސްޓާ ފޮނުވާލި ބާރު ހަމަލާ. ޕޮއިންޓް މި ހޯދީ. Substitution by Team Nepal Police Club. 10 out, 12 in. 11 out, 9 in. އަދި ނޭޕާލް ޕޮލިސް ބަދަލު މި ފެނިގެން ދަނީ. ސަރަސްވަތީ ސާވިސް މިހާރު ކުރަނީ. ޕޮއިންޓް މި ލިބުނީ އަންޑެލްކާ ފޮނުވާލި ބާރު ބޯޅައިން ތުރާން. މިހާރު 19-11. ކުޒްނެޓްސޯވާގެ ސާވިސް. އަދި ބޯޅަ ބޭރަށް ގޮސްގެން ނޭޕާލުން ޕޮއިންޓް މި ހޯދީ. މިހާރު 12-19. ތުރާނު ޕޮއިންޓް މި ހޯދީ. އާދެ، 20 ވަނަ ޕޮއިންޓް. މަޑުމަޑުން ހަމަ ލީޑް ފުޅާކުރަމުން މިދަނީ ތުރާނު. ނޯވޯސެލްގެ ސާވިސް. ތުރާން ޓީމު ޑިފެންސްކޮށް، ބޯޅަ ކާމިޔާބުވާ ގޮތެއް ނޫން. މިހާރު 13-20. އަދި ނެޓުގަ ޖެހުނީ އެ ބޯޅަ. އަދި އިސާގެ ސާވިސް. އަދި ތުރާނު 21 ވަނަ ޕޮއިންޓް މި ހޯދީ. ތުރާނުގެ ސާވިސް ޖާސީ ނަމްބަރު 18 އައިގުލް. އަދި ނޭޕާލް ޓީމް، ސުމިތްރާގެ އަދި މޮޅު ކުޅުމާއެކު ޕޮއިންޓް މި ހޯދީ. މިހާރު 14-21. Substitution by team Nepal Police Club, 9 out, 11 in, 12 out, 10 in. ކަމަލް އަޕުންގެ ސާވިސް. މިހާރު 22-16. މާފުކުރާ، 22-14. އަދި ތުރާން ވެސް މިހާރު ފެނިގެން މިދަނީ ވަރަށް ބޮޑަށް ސެޓްގެ ކޮންޓްރޯލް އަތުލާފަ. މިފަހަރު ކަމަރަ ބިސްޓާ ފޮނުވާލި ބޯޅަ މަތިން ގޮސް ބޭރުވެގެން މިދި. އަދި ބޯތާގެ ސާވިސް. އެފަން ތުރާނުގެ ޕޮއިންޓެއް ގޮތުގަ ފާރުސް ނިމިގެން މިދީ. އަދި ސެޓް ޕޮއިންޓަށް މިދީ 24-14. ފާރު ނެޓުގަ ޖެހިފަ ވެއްޓުނީ ނޭޕާލް ފަޅި. އެއާއެކީގަ ސެޓު ނިމިގެން މިދިޔައީ 25-14އިން. އަދި ފުރަތަމަ ސެޓު ތުރާން